제가 명상 공부를 했는데 예. 한 18년 정도가 지금 따져보니까 되는 것 같아요. 예, 예. 명상 공부를 할 때부터 시작해가지고 명상한다고 안 되면은 머릿속으로 이게 옴 소리가 들어왔습니다. 예. 옴 소리가 들어왔는데 이 명상이 들어온 지가 이옴 들어온 지도 한 수십 년이 넘었는데 예. 이 소리에서 이 발전을 못하고 계속 소리만 따라다니고 있거든요. 이런 것은 어떤 현상인지. 요새도 납니까? 예. 옴소리 요새도 나요? 예. 그리고 집에 조상님이 와 계셔 항상 저한테 신호를 주시는데 예. 이걸 어떻게 제가 모셔야 되는지. 답부터 먼저 이야기를 하면 우리가 이제 과거에 있었던 우리가 모질라는 걸 채우는 거를 전부 다 방편으로 전부 다 모질하게 해놔놓고 그걸 공부하게끔 해가지고 요런 거 하나씩 따면서 전부 다 내 공부에 저 질량이 차면서 내공이 차게 만들었던 겁니다. 이때까지 그렇게 해서 이제 영혼들이 출몰을 한 것도 내 공부시키는 것이고 내가 이렇게 다운되면 그런 영혼들을 접해야 되고 이제 지금 이제 그 질문하시는 분은 신줄이 벌써 들어와 있는 겁니다. 신줄이 들어오면 뭐 신기가 들어온다고 해가지고 이게 전부 다 뭐 무당돼야 되냐 그게 아니고 우리가 공부를 하더라도 신줄이 들어와야지 제대로 공부하는 거지 신줄이 없으면 공부가 안 돼요. 일반인이기 때문에 그는 이게 상상을 이렇게 우리가 이렇게 가면서 공부를 하게끔 안 된다 이 말이죠. 그래서 그는 신줄이 벌써 들어와 가지고 작용을 하고 있으니까 그래서 명상을 하든 뭐 내 있는 공부를 시작을 하게 됐던 길을 이끄는 게 되는 거죠. 스님 이제 공부를 하고 이렇게 있으니까 2013년도부터 확 달라집니다. 이게 그 안에는 아직까지 영혼들이 출몰하고 뭐 어떻게 하고 뭐 이런 것들이 지금 그냥 이래 놔두는 것도 있었고 정리하는 것도 있었고 이렇게 했지만 지금부터는 이제 영혼들의 출몰은 이제 거진 사라집니다. 영혼들의 출몰 이런 것들은 거진 사라지는데 내한테 아직까지 들락거리고 있는 서인들이 있고 이런 조상들도 정확하게 이렇게 이게 일반 일의 영혼들 잡자 영혼들이 아니고 이런 것들은 아직 걸려갖고 있습니다. 왜? 아직 우리 공부가 안 끝나서 그렇습니다. 공부가 안 끝나서 괴롭히려고 하는 게 아니고 요걸 갖고 아직까지 공부를 좀 해야 되기 때문에 그래서 이제 그거는 아직까지 놔두는 겁니다. 그래서 우리가 옴하고 지금 계속 들어왔던 요거는 지금 우리 우때 할아버지 이게 도인이 있습니다. 옴 공부하던 도인이 있습니다. 여기 착 차고 들어온 거예요. 내다 이 소리 하는 거거든요. 내다. 내가 항상 너와 같이 한다. 이걸 계속 가르쳐 주고 있는 겁니다. 요런 것들이니까 이게 이제 도인도사급인데 그냥 이게 불도 공부가 아니고 불도 공부를 과거에 이제 제법 이렇게 했는데 이 하나의 이제 주파수를 가지고 진원을 가지고 파든 요는 또 이제 돌을 닦던 그런 어른이 계시니까 그분이 와가지고 작용을 계속 하는 겁니다. 그래서 내가 지금 그런 걸 겪고 있는 거니까 요런 걸 알므로써 내가 알았다라는 이 메시지를 조금 전할 수 있는 요렇게 하면은 그게 없어집니다. 이제 알았습니다. 요렇게 하면 그게 없어집니다. 없어지고 필요할 땐 동참하고 이렇게 있으니까 요렇게 해서 그런 느낌을 없앨 수가 있습니다. 모르니까 계속 이렇게 서인들이 됐든 신들이 됐든 이 영혼신이기 때문에 신을 좀 잘 알아야 되는 게 우리는 조상신이라고 하는데 조상신이 아닌데 자꾸 이렇게 이야기를 하거든요. 조상신 아닌 사람은 내한테 못 옵니다. 못 오고 이게 신들이 종류가 있는데 천기가 있고 지기가 있고 인기가 있는데 인기가 돼야지 지금 우리 조상신이고 우리 이제 대신들이 되는 것이고 천기지기는 인간 육신을 받아서 오는 신이 아닙니다. 천신지신이라고 하는데 이거는 대자연의 에너지 신이고 인신이 우리 이제 대신들을 지금 이렇게 우리가 찾는 거예요. 우리하고 주파수 놓고 이렇게 하는 거는 전부 다 대신들인데 대신들이
아주 높은 대신이 있고 낮은 대신이 있고 요런 게 있을 뿐입니다. 이거는 천신이다 아니다 하기 전에 우리 서인들이다 성관이다 뭐 요렇게 이야기를 하는 거예요. 성관신은 관, 말 그대로 공신, 반열에 있는 것이고 서인이다라고 하는 거는 개인, 서인, 일체성관 요렇게 하는 겁니다. 그러면 사회로 이야기를 하면은 일체성관이라는 것은 지금 공인이라는 얘기고 공인 관에 있는 관청에 이게 일을 본다 이 말이죠. 그러면 이거는 일체성관이라고 이야기합니다. 그다음 우리 개인 이렇게 신장으로 와 있는 이분들이 각자 서인이라고 이야기하는 거죠. 요게 이제 우리 조상들입니다. 우리 조상들이고 성관에는 우리 조상이 아닌 거죠. 그래서 어떤 힘을 쓰고 이렇게 하는 거는 관에서 전부 다 인가를 받아서 그 힘을 쓰게 돼 있고 그게 이제 일체성관이죠. 이렇게 해서 힘을 받아와 가지고 우리하고 동참해서 지금 운행을 해 나가는 겁니다. 그래서 수련하는 사람들도 전부 다 그렇게 되고 있는 것들이에요. 이 정법 강의를 계속 이렇게 들으면서 여기에 내가 얼만큼 이해를 해 들어가고 내가 이걸 받아들이지느냐에 따라 가지고 내가 있었던 이런 환경들이 변합니다. 이게 뭐냐면 정법을 어느 만큼 이해하면서 받아들여 갖고 내가 법을 소화를 하게 되면 내가 수준이 높아져요. 내공의 수준이 높아진다라는 얘기죠. 우리는 공부를 왜 하느냐 하면 이해폭을 넓히는 겁니다. 인간이 공부하는 이유가 그리고 도를 닦는 이유가 모든 사물의 이해폭을 얼마나 넓게 우리가 분별을 하고 이게 정리를 하느냐 요걸 공부를 시키는 거예요. 이게 아주 문이 좁다 내고집이 센 사람은 이 좁은 거죠. 이해폭이 요말밖에 안 되니까 요걸 고집을 하는 거예요. 그러니까 우리가 수련을 많이 하고 수행을 많이 해가지고 공부를 많이 했다라는 것은 모든 것을 이해하는 겁니다. 여기 공부된 거예요. 그러니까 저 사람의 행동도 이해되고 그걸 내가 전부 다 흡수할 수 있다. 여기 공부한 만큼입니다. 이게 내공이라고 하는 힘이에요. 내공의 힘은 내가 막 신장에 힘이 있다고 내공이 있는 게 아니에요. 이거는 신장이 들어와갖고 내한테 신장 힘을 가지고 있을 뿐이지 단순한 겁니다. 그러니까 공부 안 된 사람은 단순하고 공부가 된 사람은 깊이가 있다라는 거죠. 모든 것을 수용할 수 있는 이해력을 가지고 있다. 여기 공부된 사람이고 실력된 사람입니다. 그러니까 정법 공부를 열심히 이제 내가 듣고 하다 보면 이해폭이 넓어집니다. 요래되면 이해를 조금 할 거예요. 우리 정법 공부를 들으니까 이해폭이 넓어집니까? 좁아집니까? 여기 넓어집니다. 이걸 공부시키고 있는 거예요. 홍익 인간들은 세상에 무엇도 전부 다 이해를 다 해야만 하는 만큼 대자연의 힘을 쓸 수 있는 거예요. 그러니까 내가 신에 대한 것도 요 분야만 딱 알고 나면 요거밖에 힘을 못 써요. 신들도 이해폭이 내가 넓어지면 이 넓어진 만큼 이 신들을 전부 다 내가 쓸 수 있어. 이 힘을. 모든 이 자연을 이해를 하게 되면 자연에 있는 모든 에너지를 쓸 수 있다라는 거예요. 요게 힘입니다. 그래서 이해를 많이 할 수 있는 거는 지식을 골고루 갖추어야 된다. 요거. 그러니까 내가 이해를 많이 하고 내공을 크게 키우려면 지식을 많이 갖추어야 된다라는 거죠. 지식을 안 갖춘 사람은 단순하고 지식을 갖춘 사람은 이해폭이 넓어서 그만큼 어떤 일도 분별을 바르게 해서 처리를 할 수 있는 능력을 갖는다 이 말이죠. 법을 내가 얻으려면 기본적인 지식을 갖추어야 돼요. 그래야 그 이해폭이 넓어져야지 그만한 법을 내가 받아서 챙길 수가 있는 것이지. 무식하면 법이 아무리 들어가도 법 따로 니 따로 논단 말이죠. 요래 되는 거예요.
그래서 지금 이 정법으로 지식의 아주 기본적인 아주 이 자연의 근본적인 이 지식을 지금 가리키는 이유가 법을 주려고. 이걸 모르면 법을 줘도 받을 수가 없어요. 그러니까 이제 법의 힘을 우리는 가져야 되기 때문에 바른 자연의 법칙의 지식을 가리키는 겁니다. 이걸 어느 정도 알고 나면, 어느 정도 이 지식을 소화하고 나면 그다음부터 세상에 보이고 들리는 게 전부 다 이해가 다 가요.